아우 이뻐. 세븐이도 같이 앉았어. 어? 어디 있을 거야 오고. 같이 있어. 엄마 아빠 이제 상 치우게. 집 잘 지키고 있어. 세븐이 보고 있어. 세븐이 누가 못 훔쳐가게 해. 아유 이뻐라. 오고 내려와 있어도 되겠다. 그치? 잘생겼다. 아이고 잘생겼다. 우리 오고 잘생겼다. 세븐이 왜 사람들 많을 땐 좋았는데 다 가고 나니까 속상해. 어떻게 하루 종일 만져줘.